บายดีพี่น้อง สบายดีสุขุสุขคนสุหม่องสุบ่อน สบายดียามเช้าพี่น้อง มามามา แม่หวีหัวให้ไว้ ตาเพิ่นก่ออันตีนคันไดพี่น้อง เฮ็ดคันได อ่ะ เฮ็ดคันได เปลี่ยนอันข้าง เฮ็ดข้างนี่ ข้างนี่ เนี่ยอ่ะ เดินคันได มึงหาห้องไหนเบิด นะ ว่าทางนั้นน่ะมันเจาะกับอันนั้นหนทางอันที่อันแทรกไว้หั่นแหละพี่น้อง ลงมาทางนั้นน่ะ สองมากับอัน มา มา สาเหตุที่อันแม่ตาย้ายกะ แม่ อันนาง แม่ นี่เพิ่นพันว่าทางนั้นเพิ่นบ่อยากให้เที่ยวหั้นนะ เพิ่นให้เปลี่ยนข้างเที่ยว เฮาก็เลยมาอันเฮ็ดข้างนี้ ขอเฮ็ดข้างนี้บันไดกะ แม่ พันว่ามีผู้มาบอกว่าบ่ให้เที่ยวทางนั้นก็เลย แม่ เปลี่ยนข้าง แม่ ให้มาเฮ็ดทางนี้พี่น้อง แม่ ตากับผู้ต่อค้อนออกมา แม่เกาหลังให้แม่ ใช่ใช่ ตาก็ต่อค้อนออกมาเม็ดกว่า เม็ดปลาย แม่คอยใส่เสื้อเอง ต่อค้อนออกมาเม็ดกว่าแล้วก็ย้ายมาข้างนี้ เห็นมาข้างนี้ แม่คอยเห็นหมดอยู่นี่นะนะนะ มันก็ แม่คอยเป็นหวัดบ่ หลายหลายอย่างเนาะ ทั้งนั้นทั้งนั้นนะ พอตะกี้มันก็บ่ได้พันได้ปั้นทาง อันนี้มันก็ถือบ่อนปั้นทางแน่ กับทางนี้แล้วก็อันนั้นชันเนี่ยตาต่อออกมานี่มันก็อันออกมานอกอันที่เฮาปั้นให้แม่บ่ลูกน้อยหนึ่งหั้นนะ ยังลงโต มันเอามาได้หา เฮามีเงินมีคำ เฮาก็สิย้ายไปข้างนั้น เฮายังลงคันไดโตเก่า ลงคันไดโตเก่าอยู่เนาะแม่ ลงคันไดโตเก่า แม่ใครเฮ็ด เลยเปลี่ยนมาข้างนี้ ยังบ่ได้เปลี่ยนดอกพี่น้อง มันอินฮือเขาแล้ว อ้าว เอ้า บาดีงามๆ เลยลูกหลาน ไปสิเฮ็ดแนวนั้น เอ้ย ไปลูก สระผมให้นาง เนาะ ผมยังบ่แห้ง โครงงามไผนี่เอามาใส่นี่ ลินแอวให้ป้าลุงเบิ่งหน่อย อ่ะ ลินแอวให้แม่ทิพย์เบิ่งหน่อย เหม็นเลย เหม็นเลย ฮะ เหม็นเลย อันนั้นลินแอว เหม็นเลย เหม็นเลย เพาะน้ำ เพาะในใดเพาะน้ำ เหม็นเลย เหม็นเลย เออ เหม็นเลย เหม็นเลย โพูน โพูน เออ อันนี้นะผนังพี่น้อง ที่พ่อตาต่อออกมา สิเฮ็ดบันไดขึ้นในนี้ แต่ยังบ่ทันได้เอาออก แต่ว่ายังบ่ทันแล้ว กับเฮากับรอถ่ามื้องามยามดีเนี่ยเนาะ เด้นี่แม่ตาสิปิ่นกันทางนี้ได้อพี่น้องบัด นี่ มันแห้งแล้ว มันแห้ง อันนี้สิเป็นเสาเฮือนครัวเฮา เด้ อันนี้แทนบันได เฮาก็สิปิ่นขึ้นมาพี้เลย แห้งเลย ปิ่นหนาขึ้นพี้เลย อันต่อออกไป ตาบต่อออกไปแผ่นสองแผ่น สองแผ่นปลาย จั่งซี้ นี่ประมาณนี้ นี่เขาก็สิตัดออกบ่บ่ บ่ ฮะ บ่ บ่ได้ตัดปลาเลยบ่ ปลาเลย เออ มันไม่เห็นยัง ฮะ มันอยู่ดังเดิมมันเนี่ย เออ บ่ค่ะ ก็สิเป็นหยัง อันนี้ก็มองไว้เกิดไว้ยัง เอาอยู่พุ้นน่ะ อัดเด้ออยู่พุ้นน่ะ โอ้ย ย่านหลานดิบออกมา เออ มันแล้ว ก็สิอัน เออ ปะคือเก่าเพิ่นว่า พามันบ่ได้อันนั้น บ่ได้เลือด บ่ได้ม้างออกหรอก แต่ว่าเฮายับออกนะ ให้มันพอดีกับอัน อันทางขึ้น นี่ ทางขึ้นเบื้องนี้ เพราะว่า อัน ก่อนสิเฮาสิย้ายมาพี้นะ บันไดนะ มันแคบทางแน่ทางนั้นน่ะ หนึ่งมา สองมากับฝนสาดใส่ แล้วก็มันก็ อันบันไดขั้นมันก็ดอกนำแน่แล้วเนาะ เฮาก็เลย อันตัวใดมันพอเปลี่ยนก็เฮาก็เปลี่ยนออกนำ แล้วก็อัน เฮาก็ย้ายมาข้างนี้ เพราะว่าทางนี้มันบ่แคบ ทางนั้นมันแคบๆแน่นะ เอาไว้ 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 เลยย้ายมาข้างเบื้องนี้ แล้วก็คือแม่ตาเว้าหั่นแหละกับ อันน้องนิดเพิ่นก็ฝัน ฝันก็ฝันแต่หลายมื้อแล้วเนาะ แต่เฮิงเติบแล้ว อันน่ะฝันว่ามีผู้บ่ให้ มีผู้มาบอกว่าบ่อยากให้เที่ยวทางนั้นน่ะนะ เฮาก็เลย อันมาขอขึ้นทางนี้ เฮ็ดทางนี้น่ะนะ มาขอเฮ็ดทางนี้ ขึ้นทางนี้ แล้วทางนั้นเฮาก็สิ อันเอาบันไดออกแล้ว เฮาก็สิใส่พนัก ใส่พนักปิดไว้ทางนั้นนะ และเทื่อมื้อหน้ามื้อใน อันมีเงินมีคำพอแหละ แม่ตาจังสิอัน เฮ็ดอันเฮือนครัวทางนี้หั้นนะ ต่อออกมาห้องหนึ่งแล้วก็บ่ได้เฮ็ดเฮือนครัวเลยทางนี้ แหละ จังยามใดมีเงินมีคำพอแหละ พอได้ไปคิดไว้ก่อน นี่นี่ก็ยังบ่ได้เฮ็ด แม่น นี่เฮาก็สิอันเอาบันไดออกแล้วก็สิใส่พนักไว้ทางนี้ เฮ็ดหลายหม่อง แล้วก็สิอันปิ้นมาอันเฮ็ดบันไดข้าง บันไดข้างเบื้องนี้ นี่ มาลงมา สิเอาบันไดมาข้างเบื้องนี้ เพราะว่าเนื่องจากว่าเนาะ กับบางคนก็ฟังความฝันเสียพันเสียหมื่นก็แม่น แต่ว่าอันลูกเพิ่นฝันแล้วเฮาก็เลยอันว่าก็บ่ได้ลบหลู่เนาะ อันว่ามีคนบอกว่าบ่อยากให้เที่ยวทาง อันบ่ให้เที่ยวบันไดทางนี้ แต่เพิ่นให้ย้ายไปข้างใหม่ ก็เลยเฮาก็เลยย้ายพี่น้องเอ้ย ย้าย เพราะว่าคันถ้าเฮาบ่ย้ายเฮาก็คือว่าหั่นแหละเนาะ เฮาก็คิดอยู่ คิดอยู่บ่แล้วหั้นนะ แบบว่าอันมันบ่ได้อันตรงกับความฝันเลยเนาะ เฮาก็เลยอยากเฮ็ดให้มันแล้วหั้นนะพี่น้อง เฮ็ดให้มันสะดวกสบายใจหั้นนะ ให้ย้ายมาข้างนี้ก็ขอให้อยู่ดีมีแฮง แล้วก็อยู่เย็นเป็นสุขบาดนี้ หายทุกข์หายโศกหายโรคหายภัย หายพยาธิโรคาได้บาดนี้ ให้อยู่ดีมีแฮง ครอบครัวลูกหลานอยู่เย็นเป็นสุข เฮาก็เนาะ ที่ว่ามันลูกฝันแล้วก็เลยตัดสินใจย้าย อันนี้ก็ข้าวคั่วพี่น้อง ปิ้งปลา สิเฮ็ดอาหารแลงนี่แหละพี่น้องจ้า กินข้าวแลง ตอนอันค่ำเฮาก็อันลาบซอยปลาแน่ แล้วก็เฮ็ดจ้ำแน่สู่พ่อใหญ่กินเนาะ พ่อใหญ่เพิ่นก็อัน แม่ใหญ่บ่อยู่เนาะ แล้วก็เลยเฮาก็โทรเพิ่นมากินข้าวนำพี่น้อง เพราะอันกินข้าวนำลูกนำหลานก็เพราะเพิ่นก็กินข้าวแซ่บแน่เนาะ เพราะบ่คิดฮอดเพิ่นแม่ใหญ่ปานใด หากแม่ใหญ่เพิ่นก็บ่ได้เมือเลยดอก เพิ่นก็บ่แลจักวันพฤหัสเนาะ วันพฤหัสเพิ่นจังสิมา แล้วก็เอิ้นเพิ่นมากินข้าวนำตอนเที่ยง เฮาก็แบ่งให้เพิ่นตัวหนึ่ง แบ่งมากินแลง เลยอันนี้ จ่งไว้อันเจ้าของปิ้งกินแลง อันนี้ก็ปลานิล ให้พ่อใหญ่กับให้ป้านวลจันทร์ ตึกอยู่หนองหั่นแหละ อันนี้ก็อาหารแลงเฮา มาเด้อ มาเด้อ กินข้าวแลงนำกันพี่น้อง ที่อันแม่ตาอันถ่ายให้เบิ่ง ถ่ายคลิปให้เบิ่งก็คือที่เว้ามาหั่นแหละพี่น้อง สาเหตุที่เฮาอยากย้ายบันไดก็คือพี่น้องเว้าให้ คือแม่ตาเว้าให้พี่น้องฟังหั่นแหละ เฮาก็บ่ได้มีเนาะ เงินคำก็ แต่ว่ายุบหน้าถูหลังใส่หั่นแหละพี่น้องเอ้ย ยุบหน้าถูหลังใส่ ให้มันแล้ว พออันแบบว่าเฮาสบายใจหั้นนะ เฮาก็บ่คิดนะ จังหวะแบบว่าลูกฝันแล้วผัดบ่ย้าย เฮาก็ยังคิดอยู่บ่แล้วนะ ก็เลยย้าย ให้มาข้างนี้ หากมื้อสิยกก็พู้นแหละ วันพุธ มื้อ 13 ค่ำพู้นแหละ แม่ตาจังสิยก แต่ว่ามื้ออื่นน่ะบ่ได้ยกดอก มื้ออื่นมื้อฮือ ตาจังสิยก พื่อ ยังบ่ทันได้แล้วคักเนาะ พ่อตาก็ยังสิถ่ายโมะถ่ายหยังมันโตที่มันดอกมันหยังเนาะ มันหักหั้นนะ เฮาก็สิถ่ายออกนำ แล้วก็พอดีกับวันพุธเฮาก็แล้ว แล้วก็พอดีเฮาก็ยกมาเลยหั้นนะ ยกมาใส่เลย ก็พอดีขึ้นเลยวันพุธ สำหรับคลิปนี้แม่ตาสิได้ลาเลยได้พี่น้องจ๋า และพบพ้อกันคลิปหน้าพี่น้อง ฝากเบิ่งฝากชมเป็นกำลังใจให้แม่ตาแหน่เด้อพี่น้องเอ้ย กับสองน้องพาโชคนำแหน่พี่น้อง พอมีกำลังแรงใจสู้ต่อไปพี่น้องเอ้ย แนวใดก็สู้ๆ ไปนำกันหั่นแหละ บุกบืนไปนำกันหั่นแหละ แนวใดก็ได้ สบายดีสุขุสุขคน พบพ้อกันคลิปหน้าเด้อพี่น้อง